శ్రీకాకుళం జిల్లా పలాస మండలం రామకృష్ణాపురం పలాస కాశీబుగ్గ మున్సిపాలిటీ పరిధిలోని పెంట్రిభద్ర గ్రామంలో కాశీబుగ్గ పోలీసులు అవగాహన కార్యక్రమం నిర్వహించారు. ఎస్ఐ ఆర్ నరసింహమూర్తి సిబ్బందితో కలిసి గ్రామస్తులతో సమావేశమై సైబర్ నేరాలు, బెట్టింగ్ యాప్లు, గంజాయి, నాటుసారా వంటి అక్రమాలపై చైతన్యం కల్పించారు. ఇటీవల పెరుగుతున్న ఆన్లైన్ మోసాలపై ప్రజలు అప్రమత్తంగా ఉండాలని సూచించారు. స్థానిక సంస్థల ఎన్నికల నేపథ్యంలో సోషల్ మీడియాలో వచ్చే తప్పుడు ప్రచారాలు, వదంతులను నమ్మొద్దని చెప్పారు. అమ్మాయి దగ్గర ఉండాలి. ఆ యాప్ అనేది డౌన్లోడ్ చేసుకోవాలి. ప్రతి యాప్ అనేది ఉంటుంది. అదే ఉన్నా ప్రతి ఒక్కరు డౌన్లోడ్ చేసుకోండి. డౌన్లోడ్ చేయించండి. అది చాలా యూజ్ఫుల్. ఎందుకంటే ఎవరికి ఫోన్ చేయలేదు. ఫోన్ పంట ప్రత్యేక కాదు. ఎవరు తెలియదు. ఆ చేతిలో ఉన్నాడు అనుకుంటుంది కానీ ఆటోమేటిక్ ఫోన్ చెప్తే